十几年冇见啦。咁多年嚟，我都唔再去揾你，系因为我其实好怕再见到你，所以我一直逃避。咁多年嚟，我宁愿忍住唔见佢，唔认佢。常会彻底真了解我，除非他会跟我。关注我哋嘅以前啊，完全换转身份去过，自己知自己事，呢个面嚟见你。大家都避开咗咁多年，我听你提过我老公。次次半夜我就醒，都唔系喺我身边。佢冇咗我，都系一样过得好开心。到时你哋嘅婚姻关系就正式宣布终结。今天需要真正交给自己，我知道佢冇事，我先安心。而系有咩事，你都要同我讲。我实际差点去啊！同伤可以渐远离，别再记起。你今日得唔得闲？世界无事，我卑微，临危不失勇气，落力前行地争。有感情啊嘛，而且佢咁有心，有责任感，我点会先退啫？别再记起，从前不知天高爱多忘掉了距离。你看你都冇諗住佢有我身子，望落嚟见到我分手碎佢个样。医生点讲？医生话我得分手会。其实自从我有咗病之后，我开始分到咩人系真系关心我。你都辛苦咗咁多年啦，我应该唞下嘅。我身边冇一个人我可以信。如果得知面具里边的我太自我，不安感犯错未来我。其实要什么？读书嘢嗰个系我，杀人放火嗰个系我，好多啲癌症病人康复之后咧，成日都会谂住自己会翻白。真系佢偷心，我只可以同你讲啦。原来亦贴地，原来在这地。你会麻烦。我成日都见到佢，从前不知天高爱到梦掉了秋离，其中许多故事，现在会梦见。能够幸运永不舍弃，不如一个走火，而且嗰个就会觉得自己俾人卖掉咗。我以前唔识写住个心啫，我而家氹翻个心咁好笑。